จั่งซั้นล่ะ มันหาแต่แนวเดียว หาตั้งแต่ทรัพย์ภายนอกซั้นแหล้ว ทรัพย์ภายในพัดบ่หาจั่งซี้นะ ทรัพย์ภายในก็คือความ คันเฮาได้นี่มันสิเย็นใจนะ ใจมันสิส้มชื่น มันบ่เร่าบ่ร้อน มันบ่ทุรนทุรายในปัจจุบัน เพราะมีคุณธรรมไปให้ความเยือกเย็นอบอุ่นทางจิตใจนะ คันเฮาบ่ฝึกมันอยู่คือเก่าเด้ จิตนี่ก็ได้ จิตนี่มันบ่ไปไสมาไสดอก มันก็อยากอยู่คือเก่า มันก็เป็นห่วงเป็นใยอยู่คือเก่า คันคนบ่ได้ฝึกได้หัด บ่ได้ยินได้ฟัง มันสิอยู่คือเก่าเอาซะแท้ๆ เลย บ่ไปไสมาไสแล้ว อันนี้เพิ่นจั่งว่าให้ฝึก ฝึกหาทรัพย์ภายในนำ ทรัพย์ภายนอกนำ จั่งซี้แหล้ว ทรัพย์ภายนอกคือทำมาหากิน พุทธเจ้าจึงบัญญัติไว้ อย่าสิลืมเด้อทรัพย์ภายใน เพิ่นว่า วันพระเนี่ยหัดฝึกเจ้าของ ให้หัดปล่อยหัดวาง ให้หัดออกจากบ้านจากเรือน หัดบ่ห่วงบ่ใยซะ บอกง่ายๆ บ่ห่วงบ่ใย ให้เป็นคนฮู้จักสำรวมกาย สำรวมวาจา สำรวมใจ ปฏิบัติดีปฏิบัติชอบ เพิ่นว่า โอ้ย อันนี้ก็มีความสุขเด้ โอ้ย บางคนมันก็บ่มีวันอิหยังแล้ว วันอิหยังก็บ่มี วันทำดีบ่มีนะ อยู่ธรรมดา มันเป็นหยัง มันก็เลยอยู่ธรรมดาจั่งซี้นะ โอ้ อาการหนักเลยเนาะ ก็บ่หลายเด้ อย่างเพิ่นว่าอริยทรัพย์จั่งซี้ เป็นทรัพย์ภายในจั่งซี้ ทรัพย์ภายในใจ หนึ่ง ศรัทธาสัมปทาจั่งซี้นะ คนศรัทธาในการให้ทาน คนศรัทธาในการรักษาศีล เจริญภาวนา ฟังเทศน์ซื่อๆ มีความเลื่อมใสในการกระทำดีซื่อๆ เขาเอิ้นว่าศรัทธา ศรัทธานี่เป็นอริยทรัพย์ ศรัทธาว่า ศรัทธาในพระพุทธเจ้าที่เพิ่นตรัสรู้เป็นอรหันต์ มีความเลื่อมใสในพระอรหันต์ซื่อๆ จั่งว่าเฮากราบเฮาไหว้นี่ เขาเอิ้นว่าคนมีศรัทธานี่ คนมีศรัทธา ศรัทธามันเกิดขึ้นในใจนี่ ก็บ่หลายคือกันกับแม่ออกจั่งซี้นะ ศรัทธาในพระพุทธ แค่สวดมนต์ทำวัตรซื่อๆ นี่ อริยทรัพย์มันก็เกิดขึ้น เป็นหยังมันดี มันดี มันก็บ่หลาย บ่ได้ลงทุนหลายเด้ ได้มาศรัทธาในพระพุทธเจ้า ได้กล่าวสรรเสริญคุณพระพุทธเจ้า ว่าพระพุทธเจ้าเป็นผู้ตรัสรู้แล้ว ได้หมดกิเลสแล้ว แล้วก็เคารพพระพุทธเจ้า ก็กราบไหว้พระพุทธเจ้า เท่านี้หนึ่ง ศรัทธาในพระพุทธก็ได้บุญแล้ว จั่งว่าคนเนี่ยก็บ่หลายเด้ บางคนเขาก็ก่อนสินอนเขาก็สวดมนต์ทำวัตร ไหว้พระพุทธ ไหว้พระธรรมพระสงฆ์ซื่อๆ เท่านั้นเขาก็ได้ไปสวรรค์เด้ นั่นตายนั่น ไม่ธรรมดา มันเป็นอริยทรัพย์ อริยทรัพย์มันเกิดขึ้นเป็นจั่งซั้น โอ้ ทีเนี้ย ส่ำแม่ออกทำวัตรนี่ก็เป็นอริยทรัพย์เด้นั่น มันอบอุ่นทั้งจิตใจ มันไคกว่าอยู่ซื่อๆ นะ ต่อมาก็เคารพในพระธรรมจั่งซี้นะ อย่างเฮาสวดหวยมันเป็นอิหยังเนาะ เทื่อติดเทื่อบ่ มันก็เป็นอนิจจังวันพระจั่งซี้ เอา เบิ่งไมค์มันเป็นหยัง มันฮ้อนบ่ บัดนี้เฮานั่นเหลื่อมใสในพระธรรมคำสั่งสอนของเพิ่นจั่งซี้นะ สิ่งใดเพิ่นว่าให้ละ เฮาก็ละ สิ่งใดเพิ่นพาว่าให้เจริญ เฮาก็เจริญ คือกันกับว่าเหลื่อมใสในคำสอนของเพิ่นจั่งซี้นะ ความโลภหนึ่ง ความโกรธหนึ่ง ความหลงหนึ่ง เป็นธรรมที่ควรละ เพิ่นว่า ความไม่โลภ ความไม่โกรธ ความไม่หลง ความไม่อิจฉาพยาบาท ความไม่มุ่งร้าย เป็นสิ่งที่ควรเจริญจั่งซี้นะ เฮาก็มาคิดนำเพิ่นบัดนี้ คิดนำเพิ่น โอ้ มันแม่นอีหลีตั๊วนี่ เฮาก็เลยเอาน้อมมาใส่เจ้าของ เอามาฝึกเจ้าของบาดนี้ นี่เขาว่าเคารพในพระธรรม คันคนบ่เคารพนี่เป็นหยังมันเป็นว่า นั่นแหละ เพิ่นว่าให้ละก็บ่ละจั่งซี้นะ มันเรื่องของกูว่าติ มันก็เป็นจั่งซั้นก็มีเด้ คือกันกับเฮาว่า เพิ่นว่าอย่าสิโลภเด้อว่าซั่น เฮาก็ยังโลภอยู่ ยังอยากได้หลายๆ ยังทุรนทุราย พระธรรมมันก็ให้โทษเด้ คือกันกับเพิ่นว่า อธรรมย่อมนำไปสู่นรก เพิ่นว่านะ อธรรมมันก็ให้โทษให้เฮาทุกข์ ผู้ใดโกรธว่าซั่น อธรรมมันก็ให้โทษ โกรธหลายๆ นั่นก็เป็นทุกข์อีก ผู้ใดโกรธแฮงๆ น่ะสำบายเด้ มันก็บ่มีในโลกแล้ว บ่มีแล้ว โกรธแฮงทุกข์แฮง โกรธค่อยทุกข์ค่อย โลภแฮงทุกข์แฮง โลภค่อยทุกข์ค่อย บ่โลภสบาย พระธรรมมันให้จั่งซั้น ความโกรธหนึ่ง โกรธค่อยทุกข์ค่อย โกรธแฮงทุกข์แฮง คันบ่โกรธก็บ่ทุกข์ ความหลงยึดมั่นอัตตาตัวตน ว่าตัวกูของกู ก็ยึดแฮงทุกข์แฮง ไผไปซุนก็บ่ได้บัด ปัดแม่ตอแม่แตน อันนี้ก็ภาษาเขาว่า คันเฮาบ่ยึดมั่นถือมั่น เฮาหัดปล่อยหัดวางบัดนี้ พระธรรมว่าปล่อยวางเด้อ จาโคเป็นความสลัดทิ้ง อย่าสิไปทิ้งอัตตาตัวตนเจ้าของ อย่าไปยึดมั่นถือมั่นว่าตัวว่าตน มันจั่งสำบายจั่งซี้นะ มันก็สำบาย จาโคเป็นความสลัดทิ้ง ปฏินิสสโคเป็นความสลัดคืน มุตติเป็นความปล่อย อนาลิโยเป็นความทำไม่ให้มีที่อาศัยซึ่งตัณหานั้น เป็นดอก บาดนี้ คันเฮาเฮ็ดนำพระธรรมมัน เพิ่นสอนไว้ให้ สิ่งที่บ่โลภบ่โกรธบ่หลง สิ่งที่บ่อิจฉาพยาบาท ควรเจริญ เพิ่นว่า สิ่งที่ทำผิดทั้งใจน่ะ คือโลภบ้าง โกรธบ้าง หลงบ้างนี่ สิ่งนี้ควรละ เพิ่นว่า คันลองเฮาเลื่อมใสในพระธรรม เฮาก็เจริญสิ่งที่เพิ่นว่าให้เจริญ สิ่งใดที่เพิ่นควรละ เฮาก็ละจั่งซี้ ก็ได้เป็นอริยทรัพย์ขึ้นมาเด้บัดนี้ อริยทรัพย์ทางใจเด้อ โอ้ย ใจมันดี มันใจดี ใจดีเพราะเฮ็ดนำพระธรรม พระธรรมบ่มีตัวมีตนดอก แต่ว่ามันหั้งฮู้ด้วยใจ พระธรรมบ่แม่นว่ามันสิย่างมาคือคนคือสัตว์เด้ แต่ว่าเฮ็ดผิดบัดใด ก็ให้ทุกข์บัดนั้น เป็นคนชนชั้นใดก็ตาม สิเป็นคนชั้นสูงชั้นต่ำ เป็นคนชั้นใดก็ตาม มีความฮู้หลายหรือความฮู้น้อยก็ตาม ให้โทษเท่ากัน ส่ำกันกับคนโกรธนี่ ก็ให้ทุกข์เท่ากัน คนรวยโกรธก็ให้ทุกข์เท่ากันกับคนจน พระธรรมมันซื่อจั่งซั้น คันคนจนใจดี ก็ให้สุขเด้หั่น คันคนจนบ่โกรธไผ ก็ให้ความสุขเท่ากันกับคนรวยบ่โกรธไผ มันให้เสมอกันจั่งซั้น บ่ฮักบังพังเบียงเลย อีนายนี่ทุกข์พะโล้ เฮ็ดดีก็ซ่างหัวมึงเถาะ กูสิให้ทุกข์คือเก่า สิว่าบ่แม่นเด้เพิ่นนี่ พระธรรม จั่งว่าคนมาปฏิบัติธรรมนี่มันได้ คนทุกข์ก็ตรัสรู้ได้ คนมีก็ตรัสรู้ได้ คันเฮ็ดดี คนทุกข์คันบ่ปฏิบัติธรรมก็ให้ทุกข์คือเก่า คนมี คนรวย คนชั้นใดก็ตาม คันบ่ปฏิบัติธรรมก็ให้ทุกข์เท่ากัน อันนี้พระธรรม เขาว่ากฎของพระธรรม ถ้าทำผิดต้องให้ทุกข์เดี๋ยวนี้ ท่านี้เฮาเคารพพระธรรมบัดนี้ โอ้ย พระธรรมมันสิลงโทษเนาะ ลองเฮาพูดผิด ทำผิด คิดผิดเบิ่ง มันนำเลย พระธรรมมันนำเลยบัดนะ มันนำ ส่ำกันกับว่าเฮาเฮ็ดผิดนี่ ผู้อื่นบ่ฮู้ก็ซ่าง แต่ว่าพระธรรมมันสินำลงโทษ ส่ำกันกับว่าเฮาไปลักของผู้อื่นจั่งซี้แหล้ว บ่มีไผเห็น แต่ว่าหั้งทุกข์อยู่เด้เฮานี่ ย้านบัดนี้ ย้านผู้อื่นฮู้ ย้านผู้อื่นฮู้ประวัติของเจ้าของ เจ้าของก็ฮู้แก่ใจแล้วว่าเจ้าของไปทำผิดจั่งซี้นะ มันก็เลยลำลีลำไรอยู่หั่นแหล้ว เนี่ย เป็นเอง คิดบ่เซา ก่อนเฮ็ดใหญ่แฮ่งคิด แฮ่งคิดหลาย คันทำผิดหน่อยก็คิดหน่อย ตรงกันข้าม คันเฮาบ่ได้ทำผิดนี่ ใจเฮามันเอิบอิ่ม บาดนี้ คิดไปยามใดมันก็สงบยามนั้น เอา มันต่างกันจั่งซั้นนะ จึงว่าเพิ่นให้เคารพพระธรรม บาดนี้พระธรรมเนาะ สิ่งใดที่เพิ่นตรัสไว้ดีแล้ว สิ่งที่ควรละก็ให้ละ สิ่งที่ควรเจริญก็ให้เจริญจั่งซี้นะ โอ้ย มันก็ดีแล้ว ก็มีความสุขจั่งซั้นแหล้ว นี่เคารพในพระธรรม คันคนบ่เคารพนั่น ก็บ่เฮ็ดนำพระธรรมแล้ว มาเฮ็ดนำกิเลสเจ้าของ ผิดบ้างถูกบ้าง บัดนี้ ส่วนมากก็ผิดแล้วหลาย ผิดแต่มันก็ทุกข์แล้ว ออกจากทุกข์บ่ได้ บัดบ่ได้อริยทรัพย์ได้ซุมนี่ หนึ่ง ใจสิบ่ดีในปัจจุบัน ตายไปก็ไปตกนรกอีก จั่งว่าเพิ่นเว้าว่าผู้ใดบ่เฮ็ดนำธรรมอะ บางคนตายเพราะความโลภบ้าง ตายเพราะความโลภนี่ก็บ่แม่นธรรมดาเด้ คนตายเพราะความโลภ อยากได้อิหยังแฮงๆ แล้วมันตายปึดไปเวลานั้น มีคติอยู่สองอย่าง หนึ่ง จะต้องไปตกนรก เพิ่นว่า สอง จะมาเป็นสัตว์เดรัจฉานจำพวกใดจำพวกหนึ่ง หลีกเลี่ยงไม่ได้ อันว่าพุทธเจ้า คันบ่ไปตกนรกก็ไปเป็นสัตว์เดรัจฉาน เพราะใจมันต่ำ เพิ่นว่า เพราะฉะนั้นมาฝึกมาหัดเพิ่นให้รักษาใจเจ้าของ บัดนี้อย่าไปรักษาอันอื่น เบิ่งเด้ ลางคนนี่ โอ้ย มันโลภ มันฮักอิหยังแฮงๆ มันบ่ปล่อยบ่วาง มันโลภ มันโกรธ มันอิจฉาพยาบาท มันจิตมันชั่วซ้ำ มันชั่วช้าลามก แล้วตายเวลานั้น จิตก็ไปตกนรก คันบ่ตกนรกก็เป็นสัตว์เดรัจฉาน จำพวกใดจำพวกหนึ่ง เป็นหมู เป็นหมา เป็นเป็ด เป็นไก่ เป็นนกหนูปูปีกสารพัด แล้วก็ปัญญาหน่อยมันสัตว์ซุมนี่ โอ้ย เป็นปู เป็นปลา เป็นกุ้ง เป็นแห้งซะแล้วบัดนี้ ลางคนก็โลภหลายจั่งซี้ คือกันกับสมัยเป็นคนจั่งซี้ โลภ มีโอกาสโลภ โลภไปหลายๆ นะ โลภหลายๆ ไปเอาของผู้นั้นมาเป็นของเจ้าของ เอาผู้นี้มาเป็นเจ้าของ เขาว่า มันก็ตายเป็นสัตว์ซั่นเนาะ ใส่สัตว์เป็นสัตว์ เป็นปูเป็นปลาให้เขาปิ้งคืนซั่นตั๊ว สิเป็นจั่งซั้นก็บ่จักแล้วว่า อันผู้ใดโลภหลายๆ ตายเป็นงัวเป็นควายบัดนี้ มันได้กินหลายคนบัดนี้ เขาเว้าไปจั่งซั้น เขาว่า แม่นอยู่เด้เนาะ เขาปาดปันกันอยู่พุ้นเนาะ แต่ก่อนมันเป็นโลภ โอ้ อันใดอันหนึ่งเขาหลายๆ มันเลยไปเป็นงัวเป็นควาย เขาก็เข้าโรงฆ่าหมูหมู่นั้นแหล้ว หมูนี่ก็โลภส่ำหนึ่งเด้ ก็สิแม่นอยู่บ่จักเนาะ พ่อประสิทธิ์ เคยฆ่างัวฆ่าควาย เดี๋ยวมันเอาคืนได้นั่น จำศีลดีๆ ได้นั่น แต่บ่ทันจำศีลนี่ก็เอาว่าซั่น เอาหมดทุกสิ่งทุกอย่าง ผู้ใดโลภเอาของผู้อื่นหลายๆ นั่น ลักเอาของผู้อื่นมาได้หลายเนี่ย บางเทื่อก็เอาของหลวงจั่งซั้นแหล้ว หรือจั่งใดจั่งหนึ่งนี่ละ ก็แล้วแต่ คันตายในเวลานั้น ต้องมาเกิดใส่สัตว์ ข้าเจ้าโลภ เจ้าต้องมาเกิดใส่สัตว์ เป็นสัตว์เดรัจฉาน ตายแล้วเกิด เกิดแล้วตาย บ่แม่นเกิดให้คนกินอิหยังกินไปจั่งซั้น ก็เกิดอีกอยู่จั่งซั้น โอ้ย อาการหนัก คันสิเป็นคือว่านี่ก็อาการหนักคือกันเด้ เป็นสัตว์เดรัจฉานบ้าง หนักแฮงลงนรก ว่าจั่งซั้นว่า ตายด้วยความโกรธก็เหมือนกัน เพิ่นว่า คนที่ตายด้วยความโกรธมีคติสองอย่างแบบเดียวกัน ถ้าไม่ตกนรกก็เป็นสัตว์เดรัจฉาน จำพวกใดจำพวกหนึ่งที่ต่ำทราม เป็นงูเห่างูสา เป็นงูเหี้ยวเขี้ยวกาปอม ว่าซั่นแหล้ว แต่ว่าเฮามันมีอยู่ก็อย่าให้มันอยู่ดนเด้ ความโกรธก็ได้ เคียดให้กัน อย่าสิมังกังมังกังเด้ ปัญหาไขมันขึ้นเนี่ย ปึดไปตอนนั้น มันสิเป็นสัตว์เดรัจฉานเด้ แม่นบ่พ่อประสิทธิ์ ผงาบผงาบไปเลย มันเป็นตาย้านแท้เด้ คนบ่ฝึกก็จั่งซั้นล่ะ ใกล้สิตายบางคนก็หลงยึดมั่นถือมั่นว่าตัวว่าตนอีก ว่าไฮ่กูนากูผัวกูเมียกูลูกกูหลานกู ห่วงติล่ะเท่านี้ก็บัดนี้ ไปไสบ่ได้เด้ เป็นสัตว์เดรัจฉานอีกบาด จำพวกนี้ บางคนก็ทำนองนี้มันก็สิตกนรก คันบ่ได้ตกนรกมันเบา มันเป็นสัตว์เดรัจฉาน เป็นสัตว์เดรัจฉานบ่หลายเด้ มันก็ไปเกิดอยู่เฮือนก็มี บางคนก็ไปเกิดเป็นหมา เป็นยามให้เขาแล้ว เพราะความห่วงความใย ผู้ใดสิมาเอาสิ่งเอาของก็เห่าไปจั่งซั้นแหล้ว เป็นเองนี่หั่น บางคนก็ไปเกิดเป็นเป็ดเป็นไก่ เป็นสารพัด คือว่าสัตว์ แต่ว่าโดยความรักความใคร่อาจสิเกิดอยู่เฮือนหั่นก็ได้ เกิดเป็นกับแก้ เกิดเป็นขี้เกียม เกิดเป็นหนูท้องขาว แล่นอยู่เทิงคือพุ้น กับแก้ที่เนาะ เอาทางหลังลงก็บ่หลุดลงมาเนาะ แต่ว่ามันก็เป็นได้จั่งซั้น บางคนก็ห่วงลูกหลายจั่งซี้ เป็นจิ้งจก ขี้เกียม เอิ้นจิ้งจก รู้จักอยู่บ่ พ่อประสิทธิ์ จิ้งจก บาดมันฮักหลานหลาย มันความห่วงลูกห่วงหลานห่วงเฮือนจั่งซี้นะ เห็นหลานมาแล่นหยอกกัน ย้านเขาตกเฮือน มันเบิ่งคักเท่าใด มันเบิ่งหลาน หลานบ่รู้จักว่าพ่อแม่นี่ โอ้ พ่อใหญ่แม่ใหญ่นี่เป็นห่วง เพิ่นก็เบิ่ง แล่นไปแล่นมา มันจุดปากเด้ มึงอย่าไป มึงอย่าไป จุด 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 เตือนนะ ก็สิอ่อนซ้อนแต่บ่ขี้เกียม มีนะ เขาว่าจั่งซั้น ก็เป็นเอง เดี๋ยวมันจิ้งจกมันแม่นอยู่เด้นั่นเนาะ อันขี้เกียมว่า เบิ่งแต่มันจุดปากอยู่นำแจนั่นแจนี่ อยู่ศาลาบ่มีแล้ว บ่มีหลานผู้ใดอยู่นี่ หรือก็หลานเพิ่นมาบวชประสิทธิ์ หลานบ่ลุกก็จุดปากใส่ก็สิไคอยู่บ่จักเนาะ คันไปเป็นขี้เกียมเนาะ จุดใส่หูหลานว่า ชัด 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 ย้านแต่หลานบ่จักหยัง มึงมาแต่ไสล่ะขี้เกียมตัวนี้ จับหวีใส่กกไม้ตายซ้ำซะละ มันเป็นเองมันเด้ เป็นเอง จั่งว่าเขาบ่ให้ห่วงอิหยังหลายพอปานใดเด้ เป็นห่วงนี่เขาเรียกว่าบ่เคารพในพระธรรม บ่ปฏิบัตินำพระธรรม ตายด้วยความเศร้าความโศก เพิ่นว่า จิตเต อสังกิลิฏเฐ สังกิลิฏเฐ ทุคติปฏิกังขา ตายด้วยจิตเศร้าหมอง เพิ่นว่า ย่อมไปตกนรก หรือเป็นสัตว์เดรัจฉานจำพวกใดจำพวกหนึ่ง มันก็บ่หลาย ส่ำพระภิกษุ เว้าเรื่องพระซะเว้ย พระนี่แนว แต่ก่อนลาวก็ได้ผ้ามางามๆ เอื้อยลาวถวายก็ย้อมดีๆ ก็บ่หลายอิหยังเลยเด้ ลาวฮักจีวรของลาวตากผึ้ง ย้อมดีๆ แล้วก็ไปตากไว้ แล้วพอนอน นอนแงงอยู่หั่นล่ะ คือสิแม่นไขมันขึ้น คือผงาบผงาบไป ตายด้วยความฮักความแพง ไปตายเป็นเมนอยู่ในผ้าน่ะ 7 มื้อ เฮ็ดจั่งใด พระภิกษุสิปันกันไห้เลยแหล้ว ไห้อยู่ในผ้า พุทธเจ้าเพิ่นมีหูทิพย์ เซาซะก่อน เพิ่นว่า พระองค์นี่ลาวเป็นห่วงเป็นใย ว่าซั่นว่า ผู้ใดก็อย่าสิไปฟ้าวปันผ้าเด้ ครับ ผ้ามันจะอึดแน่ครั้งพุทธกาลน่ะ จีวรผมสิเอาเด้ เพราะว่า ไม่ ผมสิเอาสังฆาแล้ว เพราะว่า เอ้า สบงผมก็สิเอาเด้ เพราะว่า สิปันกันนะ เมนไปเกิด เครื่องผีเครื่องเมนอิหยังแล้ว บ่จักแล้ว นิทานว่าจั่งซั่น ไปขวกขากขวกขาก ทั้งไห้ทั้งฮ้อง เพิ่นเสียดายผ้า เพิ่นปานเพิ่นสิคุ้มได้ โอ้ย ขนาดมีศีลเนี่ย มันเป็นห่วง จั่งว่าครูบาอยู่นี่ก็ย่ำเอา เฮ็ดหยังบ่จักเซา เพราะว่า เพิ่นได้เฮ็ดหยังน่ะ เพิ่นเป็นห่วงเป็นใย ถึงเวลาก็บ่เลิก ก็ย่ำเอา มันสิตายเป็นผีเปรตหั่นน่ะ ลางเทื่อก็เป็นแต่บ่ทันตายก็มี บ่อยากเว้า อดเอา บ่อยากเว้า แต่ว่าอดบ่ได้ เป็นห่วงเป็นใยเด้หั่น ผู้เฮ็ดอิหยังก็เป็นห่วงอันนั้น บอกตีละครั้งเดินจงกรมก็บ่มาเด้ เพิ่นเป็นห่วงสมบัติเพิ่น จักแม่นหยัง ต้องแม่นหยัง เทื่อก็นอนก็บ่ลุก สวดมนต์ทำวัตรก็บ่สวด นั่งสมาธิก็บ่นั่ง เตจันเย ขี้คร้านก็อยู่หั่น จักหยังตัวหยัง อันนี้ก็เป็นสัตว์เดรัจฉานได้ตายไปนะ พระภิกษุองค์นั้นได้ 7 มื้อตาย อันเป็นเมนตาย ตายแล้วก็ไปสวรรค์ เพราะว่าพลังของศีลลาวมีอยู่ แต่ว่าก่อนสิตายลาวเศร้าหมอง ก็บ่หลาย แต่ว่าหั้นเป็นจั่งซั้น โอ้ นี่อันหนึ่งว่าซั่นว่า เป็นไปได้ บัดนี้แม่ออก นางเมียพระเจ้าปเสนทิโกศลนี่ก็เป็นคือกัน นางอันนั้นก็สร้างน้ำทำบุญอยู่ แต่ว่าได้ทำผิดทางวาจา บัดนี้ก็เคารพในพระพุทธ พระธรรม พระสงฆ์อยู่ แต่ว่าหลงทำผิด แต่ว่าเศร้าหมองน้อยเดียว ยังได้ไปตกนรกอยู่ 7 มื้อพุ้นเด้ มื้อที่ 7 ก็จั่งได้ขึ้นสวรรค์ รัฐทำดีขนาดนั้น เลี้ยงพระเลี้ยงเจ้าสารพัด แต่ว่าพัดไปพูดเท็จกับพระเจ้าปเสนทิโกศลผัวเพิ่นนั่นล่ะ แต่มันนั่งหยังวะ ก็ลืมไปแล้ววะ บัดลงธรรมาสน์จั่งคิดพ้อ ก็เป็นเอง อันแล้วเขาว่ามันเศร้าหมองตอนนั้น แล้วก็ตายจั่งซี้นะ จึงว่าหมู่เฮาก็ฝึกไว้เด้ บางคนก็มาบ่ได้เด้ มันห่วงเฮือน ห่วงเฮือนห่วงซาน เฮ็ดได้คือพ่อประสิทธิ์ไคแม่เนาะ สมภพเติงประวัติมันก็ไคอันเดียว ส่ำพวกจำศีลได้นี่ คันบ่ฝึกบ่หัด บ่หัดออก บาดมันบ่มีอันแนวใหม่เกิดขึ้นมาในใจเฮา มันก็คิดอยู่แต่หม่องเก่าเด้อ คิดจากนี่ก็ไปนี่ คิดไปหน้าก็ไปหา คิดออกจากเฮือน กูสิเฮ็ดหยังน้อมื้ออื่น เพราะว่าเฮ็ดแล้วก็มานอนคิดสิเฮ็ดต่อไปหั่น มันอยู่หั่นนะ อย่างนี้ เกี่ยวๆ เวียนๆ อยู่หั่น แม่นบ่พ่อใหญ่เติง ออกกันไป เพราะว่ามียาง มื้ออื่นกูก็สิไปกรีดยาง เพราะว่า กรีดมาแล้วกูก็สิไปเก็บ เก็บแล้วกูก็มา โอ้ย ถ้าขาย ขายกูก็ไปกรีด กรีดกูก็ มันสิพอปานนี้บ่ พ่อวัด มันก็วนเวียนอยู่หั่นเด้ มันบ่เป็นอริยทรัพย์บัดนี้ มาจำศีลจั่งซี้ โอ้ย ได้ยิน ได้ฟัง ได้มาประพฤติปฏิบัติ มันก็ออกจากกกยางหลายเติบอยู่เด้ ผู้มีหลานก็ออกจากหลานหลายเติบเด้ จิตมันสิออกมาแบบใหม่บัด จิตมาเหลื่อมใสในพระพุทธ พระธรรม พระสงฆ์ ความเศร้าห่วงเศร้าใยมันก็น้อยลง มันก็บ่รุนแรงซี้นะ ก็เป็นเอง เพิ่นจั่งว่าวันพระนี่เป็นวันปล่อยวันวาง อย่าสิลักวันพระไปเป็นวันโยม เพิ่นว่า เฮามันก็เอาเบิดนั่นแหล้ว ส่วนมากก็เอาเบิด วันพระ 7 มื้อ โอ้ วันโยม 7 มื้อ วันพระมื้อหนึ่ง เพิ่นปันให้มาฝึกมาหัด พอให้มันได้อริยทรัพย์เนี่ย เอาหมดซ้ำ เอาไปเป็นวันโยม ส่วนมากเป็นนี่เนาะ พ่อประสิทธิ์ ขโมย ขโมย ขโมยเอาวันบุญวันกุศลไปเป็นวันบาปเบิด ส่วนมากมันก็เป็นจั่งซั้น เพราะว่าอยากได้แต่วัตถุสิ่งของบัดนี้ มันเป็นทรัพย์ภายนอก ทรัพย์ภายนอกมันก็คือเอามากินมาทาน มันจึงเป็นทรัพย์ภายใน บัดมันบ่กินบ่ทานเลย มันก็หาไปหามา มันก็บ่มีแต่แนวให้กินให้ทาน มันมีแนวอื่นไปนำ คือมาจำศีล มาเหลื่อมใสในพระพุทธ พระธรรม พระสงฆ์ มาเหลื่อมใสในศีลในธรรมจั่งซี้ มันบ่เอา นี่ข้อแรกเด้ เขาว่าศรัทธา ศรัทธาในพระพุทธ ศรัทธาในพระธรรม ศรัทธาในพระสงฆ์ ศรัทธาในทำกรรมดี ศรัทธาในว่าทำดีได้ดี ทำชั่วได้ชั่ว ศรัทธาแล้วมันก็สิละกรรมชั่วประพฤติดี นี่ข้อที่ 1 ศรัทธาสัมปทา ข้อที่ 2 เพิ่นว่าศีลสัมปทา เพิ่นว่า ผู้ใดมีศีล 5 ผู้ใดมีศีล 8 เป็นอริยทรัพย์เด้นั่น ศีลเนี่ยพาไปสวรรค์แน่นอนเลยบัดนี้ สีเลนะสุคะติงยันติ สีเลนะโภคสัมปทา สีเลนะนิพพุติงยันติ ตัสมาสีลังวิโสธะเย ศีลให้ความสุขในปัจจุบัน ศีลให้ความสุขในสัมปรายภพ อันแล้ว ศีลสิคุ้มครองทรัพย์สมบัติ ไม่ให้ใช้จ่ายสุรุ่ยสุร่าย ศีลคุ้มครองบ่ให้กินเหล้า บ่ให้เมายา บ่ให้เล่นชู้ ศีลเนี่ยมันคุมไว้ คันสิเฮ็ดมันก็ผิดศีล ก็เป็นบาป บ่มีศีลมันก็เฮ็ดไปทั่วทีปคือกันเด้ คน แม่นบ่พ่อประสิทธิ์ มันสิมีฮอดเมียน้อยพุ้นนี่เด้ บ่ นั่นแล้ว คนมันก็มีนั่นแล้ว บ่มีศีลเนี่ย มีฮอดชู้ มีฮอดกิ๊ก เขาไล่มาบวชบ่อึดบ่อยาก จักนั่งอยู่ไสล่ะวะ มันไปเฮ็ดไปทั่วทีปน่ะ ขึ้นกกงิ้วติบัด ทุกข์ติบัดนี่ ศีลบ่มี ว่าแต่ตัวเก่ง ได้โทรศัพท์แล้วก็โทรหากัน โทรหาแหน่เด้อ จำเบอร์ของข้อยได้บ่ เคลียร์อยู่หมดมื้อ เคลียร์หากัน เคลียร์รูป เคลียร์ภาพ น้อยโทร เดี๋ยวเว้า เดี๋ยวหยัง เอิ้นกันมา หลับตาบ่ได้ บาดนี้ก็ทุกข์ซั่นแหล้วหั่นนี่ ทุกข์ จับได้ไล่ทัน ผิดกันซั่นแหล้วหั่นนี่ ตกนรกทั้งเป็นเด้หั่น ตายไปตกนรกเด้เพิ่นนี่ ขึ้นกกงิ้วตั๊ว ตามนิทานว่า ขึ้นกกงิ้วหนาม เฮ็ดจั่งใดจั่งขึ้นกกงิ้วหนาม เอ้า เพิ่นทรมาน ให้มึงไปหาความสุขทั้งเนื้อทั้งหนังจั่งใด ขึ้นกกงิ้วเบิ่ง หัว หนามงิ้วนั่นก็บัด 12 นิ้วบัดนี้ บัดยามเอาขึ้นเพิ่นก็โก่งลง ขวดใส่ออก ยามเอาลงเพิ่นก็โก่งขึ้น กกงิ้วพญากำ โก่งขึ้นโก่งลง มันบ่คือกกงิ้วบ้านเฮาเด้เนี่ย ผ้าถากออกมันก็หมด อันนั้นแฮงยาว โอ้ ฟุตหนึ่งมันธรรมดาเด้ ฟุตหนึ่งมันส่ำพี้เด้เนาะ โก่งขึ้นโก่งลง คันบ่ขึ้นก็พ่อใหญ่จ่าแทง มันคือกันนั่นแหล้ว คันขึ้นไปเทิง ก็ส่ำว่าเฮาไปหาเมียน้อย คันลงมาลุ่ม ก็ส่ำว่ามาหาพระ ขึ้นไปเทิงไปหาแฮ้ง ลงมาลุ่มมาหาหมา โอ้ย ก็เสียดายเมียน้อยแหน่ เสียดายเมียหลวงแหน่ ก็สิเป็นไปจั่งซั้นน่ะ มันก็สิทุกข์แหน่อยู่เด้เนาะ พ่อประสิทธิ์เนาะ ทุกข์แหล้ว บ่มีคือเอาผู้เดียวมันก็พอดี เป็นคู่สร้างคู่สม อันนั้นมันบ่เป็นคู่สร้างคู่สมเด้ มันเป็นคู่ล่มคู่จม ไผอยากทุกข์ก็ไปเอาเมียน้อยติ เอามานั่งเฮียงกันคือเลข 11 เบิ่ง สิได้พอชั่วโมงอยู่บ่ มีดน้อยต่อยกันโลดเด้เนาะ แม่ออกนี่ไปเอาผัวน้อยมาเบิ่ง มานั่งเฮียงกัน ผัวใหญ่เมียนโลดเด้นั่น หรือบ่เมียนบ่ พ่อประสิทธิ์ เนาะ จำศีลก็สิปลงไว้ซะก่อนล่ะเนาะ โอ้ย ให้เขาน้อยเฮ็ดซะก่อน สาธุ ว่าจกบักฮูดำเดียวมา แมบโป่ง คุกก็สิเข้ามันเบิ่งตั๋ว มันมาทำลายจิตใจกัน เพิ่นบ่ว่าบ่เนาะ ไปหั่นเด้เนาะ ไผอยากตายไว มีสู้เด้อ โทษถึงตาย นอกจากเฒ่าๆ พอถิ่มน่ะ เขาอาจสิบ่ฮู้ซ่าบ่จักนะบุนี่ สมัยใหญ่ไล่เนี่ยก็มี ก็บ่ได้คือกันเด้เนาะ แม่ใหญ่เนาะ สันผ่าใส่เลยนี่ เอาทั้งสันไข่บ่เอาทั้งคม ว่ามันผ่าบักพร้าวนี่เพิ่งเลิงออก ก็เว้าม่วนไปซั่นละว่า จักสิเป็นหรือบ่เป็นเนาะ เขาว่าบ่อยู่จักคน นั่งอยู่นี่ เป็นเบิดนั่นแหล้ว จั่งว่ามีศีล บาดผู้ใดอยากได้อริยทรัพย์ให้มีศีล มีศีล อย่าสิฆ่าสัตว์ ลักทรัพย์ ประพฤติผิดในกาม อย่าสิตั๋วสิต้ม อย่ากินเหล้าเมายา ศีลนี่มันเป็นอริยทรัพย์ บาดนี้ เฮ็ดไปแล้วมันเย็น มันสบาย บ่ทะเลาะวิวาทกัน ตายไปได้ไปสวรรค์เพิ่นนี่ ผู้หนึ่งได้ไปขึ้นกกงิ้ว กับผู้หนึ่งขึ้นสวรรค์ มันก็ต่างกันเติบอยู่เด้ หรือบ่ต่างบ่ พ่อใหญ่นา เชื่อพระพุทธเจ้าสักกะแล้ว ศีลาทานัง เฮ็ดไป แต่ว่ามันก็ผิดพลาดอยู่ แต่ว่าอย่าให้มันตั้งต้นใหม่อยู่เรื่อย สมมุติว่าเฮาหลงฆ่าสัตว์นี่สิ ก็อย่าสิไปฆ่าประจำเด้หั่น พุทธเจ้าเพิ่นว่า บุคคลใดก็ตาม เห็นไหม ถ้าเขาฆ่าสัตว์ แต่เขาไม่เคยลด เคยละ ไม่เคยปล่อย เคยวาง เขาทำบาปตลอดชีวิต เขาย่อมไปตกนรกแน่นอน เพิ่นว่า แต่ว่าบางคนนี่ก็ต้นคดปลายตรงก็ยังดี เพิ่นว่า ต้นคดเคยได้สร้างบาปอยู่ แต่ว่าต่อมาเขารู้ว่ามันผิด เขากลับมารักษาศีล อันนี้ก็เป็นบัณฑิตอยู่บ้าง เขา ผ่อนหนักเป็นเบา เขาก็อาจจะได้ไปสวรรค์ เพิ่นว่า มันจำศีลอยู่คือพ่อประสิทธิ์นี่ก็สิได้อยู่ดอกเนาะ บุญ